আমার বাজি, তোমরার বাজি, বুরু বাজি, বুরু বাজি, বুরু বাজির আগমন, শুভেচ্ছা স্বাগতম। ফাল দেও বে, ফাল দেও, ওলা ফাল দেও। আমার বাজি, তোমার বাজি, বুরু বাজি, বুরু বাজি, বুরু বাজির আগমন, শুভেচ্ছা স্বাগতম। Thank you, thank you, thank you, thank you. No কর্ম মাই। ওই, ওই, something is better than nothing. এরে, আমি যে আংরেজি শিখছি, বুঝছো না নি? গাঁও দেশর মানষরে জানাইতে অইবো না নি? মানষে হুনতে অইবো না নি? তারা হুনাইবো, বুঝছো না নি? আমি আংরেজি জানি। ওই, ও, thank you, thank you. ও বুরু চাচা, তাইন কিতা আসলে ইংলিশ মাস্টার নি? হুনতে তো লাগে ভুল ইংলিশ কইরা, আর দেখতেও টাউটর লাখান লাগে। How are you? ইখান তো আমারে হিকাইলে না। ইগু কে? ওই, ওই, ইগু অইলো গি আর শালি। এরে আমরা গাঁওর গরিব ফুয়া, বুঝছো না নি? আমার ফুয়া মিলাইছে ও আমরারে। এরে তারা নিত করি আইছে, বুঝছো না নি? নো কর্ম মাই। ওই, ওই, something is better than nothing. ও, বুঝছি। ইংলিশ মাস্টার কিলা বালা করি বুঝিলিছি। আর ইনো আমারও ভুল অইছে। আপনে তো যেলা আছলা অলাউ রইছইন। হেই, তুই কিতা মনো করস বুরু মিয়া রে? আংরেজি শিখিয়া আইছি আমি। মাস্টর লগে লইয়া গাঁওত আইছি। যে সত্যি মাস্টরর বুলি, হি? এখনো বউত ইংলিশ বাকি রইছে। আমারও যতটা শিখাইছে বেটায়। এরে, লন্ডন যাইতাম গিয়া, লন্ডন যাইতাম গিয়া লাগি ইংলিশ পুরা, পুরা শিখিয়া আইছি আমি। হায় রে, নো কর্ম মাই। দেখরায় না, কারণ ও যে আংরেজি জানে। আপনে আপনার কম্প্রোমাইজ বন্ধ রাখুন। ও মখতসর, আমারে আনছো, আমার অগুন দিলাও। ও বাজি, আমি জানি, অতারে লই আইছি আমার লগে মিছিল দিতো, বুঝছো নি? কইছি, তুমরারে কিছু টেকা দিমু নে, ও, অতারে টেকা দিলাম। ইস রে, আর দুনিয়াত তুই পাইলে না তুই, এমন সেফা টেফা অতা লই আইছস, ও টেকা দি, টেকা দি তুই বোধ হয়। মিছিল দিব কিলা ভাই, টেকা না অইলে অত সময় ধরি রইদর মাঝে, বুঝছো নি? দিলাও রে, দিলাও। তিনগু। ওই, ওই। ও নে। ধরো, ধরো, ধরো। ও নে। ওই লগে। ও লো। ওই, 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 ওই। 100 টেকা রইছে। দিলাও, আমারে দিলাও। ইনো আইয়া 100 টেকা পাওয়ার থাকি আমার লন্ডনি ভাইসাবর ইনো থাকলে তো আরো বেশি পাইলাম অনে। নো কর্ম মাই। ওই, ওই, ইনো আইয়া লস অইছে। আয়, আমরা যাই। তোমরা বা খুশি অইয়া যাও। চিল্লাইও না তোমরা, ইগুলো কম নি, 100 টেকা। বুঝলে নি তোমরা কোনটা? আইও, আইও। ওই, যাও, যাও, যাও। এরো। টেকা লইয়া মাথা কাম করে না। আইও, বাড়ি কি? বাবা ফুত মখতসর। আমি তুমারে কইছি গাঁও দেশো যেতা বেকার আছইন, বুঝছো না নি? এরে, এরারে কইও তুমি যেতা পারো দলা করি লইয়া আইও। কইও ফুলাও আখনি খাওয়াইমু নে। তুমি লইয়া আইলায় রুজো মানুষ টেকা দিয়া, বুঝছো না নি? অতা তুমি ঠিক করলায় নি? এমনে কতটা টেকা পয়সা আমার ওই আংরেজি মাস্টরর গেছে খরচ অইছে, তুমি বুঝরায় নি? হিসাব পাইরায় না। ও আয়া দেয় 300টা টেকা খাইলিলো এরা। ও নো! শিক্ষা গ্রহণ আর প্রশিক্ষণ গ্রহণর ব্যাপারে টেকা পয়সা খরচ যাইবো। ইসব ব্যাপারে নো কর্মমাইজ। ইসব ব্যাপারে কর্মমাইজ করলে জীবনে উন্নতি লাভ করতা পারতা নায়। ও নো! ও জি, সারে যে সুন্দর মাতরা, তান মাত আমার যে ভালা লাগে। ও জি, আমারে বালা আংরেজি শিখাইবা। ওই, ওই, ও মন কর তোর বাপে যেতা আংরেজি শিখছে, বুঝছত না নি? স্যারে আমারে শিখাইছইন, অতা আংরেজি তোরেও শিখাইমু। না নি, something is better than nothing. অতা তুই শিখতে পারবে নি, পারতে নায়। তার মাঝে চেষ্টা, তুইও তো যাইতে না নি। ওই, ওই। আমি তোরে নিতাম অইবো, তোর মারে নিতাম অইবো। ওই, ওই। ও স্যার, তে আটুকুয়া, আমি তো শিখিলিছি। ও নো, সম্পূর্ণ লিসন এখনো শেষ অইছে না। শিক্ষা গ্রহণর অনেক বাকি আছে। এখনো riding, listening, writing, এইসব ব্যাপারে প্রশিক্ষণ গ্রহণ। Hello, Atar Ali speaking. Yes, yes. I am visiting in Buru Mia village. ওই, village. ওই। Don't disturb me. দেখছত নি? Oh, call later, later. দেখছত নি? Later call. Okay, bye. Bye, thank you. No compromise. Something is better than nothing. Yes. আমার কথা কইছো না নি? চলুকা। এ বেটা, তোর মারে কইছত নি রান্দা বান্দা কিতা কিতি, আর কইছলা যে ফ্রিজো থইতে মাছ টাছ। ওই, আসলে আয় রে পানি রে। ও পানিও আমারে খাইলো। ও পানিও খাইলো। ও ভাইসাব, পানিয়ে তুমারে খাইবো কিলা? কিতা কইতায় চাইরায় বুঝলাম না। কুন্তা নায়, অউ যে তুমি পানি দিছো, পানিটা বড় মিঠা লাগে, অউ কথা কইরাম। আমি বালা করি বুঝরাম তুমি কিতা কইতায় চাইরায়। অউ আজে বাজে পানি খাও করি, এর লাগি বমি ফালাইয়াও গেছে তুমার। ই দুঃখখান কইও না রে গো ভাবি। আমার বাজি, তুমার বাজি, বুরু বাজি, বুরু বাজি, বুরু বাজির আগমন, শুভেচ্ছা স্বাগতম। কিতা গো, কিতা? আমি 2 মাস বাড়িত আছলাম না, আমার বাড়িত কিতা OLA up down করছইন নি বেটাইন? তো লিমিয়া কিতা আমার বাড়ি? কিতা বেটাইন কিতা আইছইন নি আর গেছইন নি? আর তুমি পানি লইয়া অলা বারইছইন নি? না রে বা বুরু ভাইসাব, পানিয়ে টানিয়া আনছে আমারে। অউ পানি খাইলাম, পানিটা খাইয়া বড় মিঠা লাগলো, বড় আরাম পাইছি রে বা ভাই। এ গো ভাইজি, আগালুর ফুড়ি। তুমি যে পানি আমারে খাওয়াইতায়, ই পানির নাম মিঠা না তিতা? অউ বেটারে যে পানি খাওয়াইলায়, বেটায় কয় পানি মিঠা, ই কুন পানি খাওয়াইছো? এই বেটা, তুই মুখ বন্ধ কর, বুঝতে না। ই বেটা ই পানির কথা কর না, বেটা অইন্য পানির কথা কর। ওই, ওই, হে যেটা পানি খাইতো, ওটা পানির আস্তানা বর করছে মনে অয় অখান। আমি 2 মাস আছলাম না, অউ 2 মাসে আস্তানা বানাইলিছে। না রে বা বুরু ভাই, যেটা মনো করছো ইটা না রে ভাই, আমি যাইগি। ন কর্ম ভাই। তুমি কে করে বাবা, কিতা ইংলিশ কইরা, আমার মাথায় ইটা ধরের না, আমি অখন যাইয়ার গিয়া। I am Atar Ali, teaching in the Angreji in Burumiya. আমি ইটা বুঝলাম না, তুমার মারাও ইংরেজি রে বাবা। এ কি? আমি বুঝলাম না। হে আইয়া আমার বাড়িত ইদানিং বাঙ্গিলার। আমি 2 মাসর লাগি গেছি আংরেজি শিখতাম, আংরেজি মাস্টারর গেছে। 2 মাসে তুই বাড়িখান পানির গোডাউন বানাইলিলে, বুঝিলিছে বুরু মিয়া? তোর বেটির বইনে কইছে আমারে লন্ডন নিতো, বাদে তোরে নিতাম, বাদে ফুয়া নিতাম। এবার আমি যদি লন্ডন যাইগি তোরে হুদা ঘরো থইয়া, তে তো বেটাইন্তে খালি আইয়া পানি খাইবা আমার ঘরো, বুঝিলিছি আমি। ন কর্ম ভাই। ওই, ওই। এ রে, তুমি যেটা মনো করো, ইটা কুনু কিচ্ছু নায়। আইও, আও ঘরো। ওই, ওই, ওই। Something is better than nothing. ওই, ওই, যাই হোক। ওই, ওই। আমার বাজি, তুমরার বাজি, বুরু বাজি, বুরু বাজি। তোর আমার একটা ইংরেজি কই। ওই, ওই। Something is better than nothing. ন কর্ম ভাই। ঘরো যাই। ভালা আছো নি তুমি? অয়, আমরাও ভালা আছি। না, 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 বেশি দিন থাকতাম না তো, আমরা 15 দিন বাদেউ আইরাম। অয়। ও ফুরিন, ফুরিনও ভালা আছইন। ইনো ফুরুত আছে, সবসময় দেখিয়া শুনিয়া রাখে। তুমি ইতা লইয়া টেনশন করিও না, আমি তো আছি। তুমারে কত করি কইলাম, আমরার লগে আইও, আও, বাংলাদেশ বেড়াইয়া যাইবায়। তুমি আইলায় না, আমার কথাখান রাখলায় না। অখন আমরা আইছি একলা একলা, অখন আর ভালা লাগে না তুমারে ছাড়াও। আচ্ছা, খেয়াল নজর রাখিও নিজর বায়। হ্যাঁ। আচ্ছা, তো রাখি। কিতা তোমার? ও আব্বা, আমরা কইছলাম একটু বারার দিকে ঘুরি আইগিয়া, আমরার লগে আও না কেনে? না গো মাই, আমার অখন ভালা লাগের না, ক্লান্ত ক্লান্ত লাগে। ফুরুত কই? ও আব্বা, আপনে ফুরুত ভাইর কথা কইরা, ফুরুত ভাইরে তো কুনু সময় তুকাইয়া মিলে না। ও গো মাই, তুই হাছা কথা কইছস। অউ দেখবা তারে অনো, এর বাদে দেখবা নাই। যেগিয়ে ডাকে, হগুর ডাকে যায়গি। ও আব্বা, আপনে আমরার লগে আইয়ুন। আপনারে তো যে সময়ও কই আমরারে বাড়িও লইয়া যাইতা, অউ সময়ও কইন আপনার অউ দরকার, হউ দরকার। আর ফুরুত ভাইরে লইয়া গিয়া কিতা করতাম? তাইন আমরারে লইয়া গিয়া কেউ ডাকলে ফালাইয়া থইয়া যাইন গি। ওই গো মাই, ইগু তার একটা বদ অভ্যাস। আচ্ছা, এক কাম করো, দুইজন যাওগি, বেশি দূরে যাইও না, কান্দা কাছায় ঘুরিয়া আবার আইও। আর ফুরুতরে হয়তো পাইতে পারো, বুঝছো নি? হে তো আছে কান্দা কাছায়। যাও। আচ্ছা আব্বা, আমরা যাইরাম। আচ্ছা, যাও। এরে, জলদি আইও কিন্তু। ফুরি দুইটারে লইয়া আইয়া উঠছি। মা যদি থাকতো, তে তো মায়ে লইয়া চক্কর দিলে না। আমি অখন কুনবায় যাইতাম? আমার কত কাম। দেশো আইলেউ খালি ঝামেলা আর ঝামেলা। Legend, legend. I am in the বুরু মিয়ার বাড়ি। Problem. Problem is the food problem. The খানির সমস্যা, problem. Something is better than nothing. Later, later, call later. কিতা অইছে? বিষয় কিতা বা? বুঝলাম না মাস্টার সাব। আমার আংরেজি কিতা অর না নি? No কর্ম মাই। ওই, ওই, অউ কথা আমিও কইরাম, এরে হুনো। অউ যে something is better than nothing. Thank you, thank you. এর বেশি তো তুমি আমারে কুন্তা হিকাইছো না। নো কর্ম মাইস। আপাতত something is better than nothing দিয়া কয়েক মাস চলো। এর বাদে আমি আরোকটা হিকাইমু, কয়েক মাস চলবায়। এর বাদে আরোকটা হিকাইমু, কয়েক মাস চলবায়। মোটামুটি নো কর্ম মাইস। এরে, আমারে আংরেজি না হিকাইলে গাঁও দেশর মানষে জানতো কিলা আমি যে আংরেজি হিকছি? আমারে বেশি বেশি করি আংরেজি হিকাউক্কা আপনে। না, বেশি বেশি করি তো হিকাইমু। Some problem is problem is no কর্ম মাইস। ওই, ওই, সাম প্রবলেম। ও, প্রবলেম মানে সমস্যা। সমস্যা। You problem, you problem, you problem. You কিতা? নো কর্ম মাইস। নো কর্ম মাইস। ইতা ইতে অইলে দাঁত ভাঙ্গি দিবো। এরে, একটা কাম করউক্কা। আমার বউয়ে জানতে অইবো, গাঁও দেশর মানষে জানতে অইবো আমি যে আংরেজি হিকছি, বুঝছো না নি? ইতা যা, চাপো, গাঁওবাসীরে আমি হুনাইগি, আমি যে আংরেজি জানি। না, আমার তো সামান্য এরে বাজি, অখানতা তুমি আমারে কও চাইন রে বাজি। অউ মারমার কাটো, অউ জমি কুকরা। তুমি ও আব্বা, বাজি। আমি দেখছি, ছবিটা অইলো তুমার, আর নামটা অইলো গি মনে করো আরেকজনর। অতাও মনে করো, আর কিতা কইতাম? দূর বাজি, 2 মাস ধরি মাইজিরে দেখাইরাম। মাইনষে খালি কইন আমার জমি, অইলে আমার জমি তো আমার লগে মিলে না বা। তোর লগে মিলতো নায় রে বা, ইটা 5 বছর আগর ছবি। এ রে বা স্যার, তুমার আতো রাখো। এ রে বাবাজি, বালা করি দেখিয়া কও, দেখিয়া কও ই ছবি কার। ও ভাইতে, কুন গুলামর ফুয়ায় ছবি তুলছে বুঝছো না নি? কুন কাইতে যে তোর ছবি তুললো বুঝছো না নি? এক কাইত করি তোর ছবি তুলিলিছে, এর লাগি তুই তোরে চিনতে পারে না। অউ যে নাম অইলো মখতসর, ছবি অইলো তোর 5 বছর আগে, 5 বছর আগে তুই হুরুতা আছলে বুঝছস না নি? ইটা তোরউ আছে, অগু রাখ। ইটা ঠিক আছে, তোর লন্ডন যাইতে সময় অগু দি যাওয়া লাগবো, অগু দেওয়া লাগবো, তার বাদে তুই যাইতে অইবে, বুঝছস না নি? ভাতিজা, not bothering in বয়স, বয়স তেমন বেশি নায়, কিন্তু আমার সাম প্রবলেম, মানে খানির প্রবলেম চলে, ইটার তো কিচ্ছু কইলা না। কইরাম, খানি আছে রে বা, ফ্রিজ ভরি দিছি এমনে আমার ফুয়ায় আইনা, খানি থইতে কম থইছে না, থইছে আইনা। আইজ একটু প্রবলেম অইছে, কাইলকে আবার ঠিক অইযিবো। না, এরে, something is better nothing. না, ঠিক আছে, কিন্তু খানির ব্যাপারে নো কম্প্রোমাইজ। ওই আমারও এক কথা, বুঝছো না নি? খানিত ও নো কম্প্রোমাইজ। এ বাবাজি, স্যারে দেখি এক লাখান কইন, আর তুমি দেখি আরেক লাখান কইরায়। কইতায় ওটা নো কম্প্রোমাইজ। আসলে ঘটনা কিতা অইছে? I am saying যে ভাতিজার গরমার একটা, আপনার গরমার একটা, আমার গরমার একটা। যে যেমনে কইয়া শান্তি পায়, this is right, this is no compromise. ওই, ওই, something is better than nothing. সকাল সকাল আও গাঁওত তো মানষরে কওয়া লাগবো আমি যে ইংরেজি শিখছি, বুঝছো না নি? গাঁওর মানষে না জানলে আমি লন্ডন যাইমু কিলা? এরে মখতসর, তুমি ঘরো যাও, বুঝছো না নি? ঘরো গিয়া তুমার মারেও আমি যে ইংরেজি কথা কইছি, ওটা কিছু বুঝাইও। গাঁওত সব বেটিন্তর লগে গপ করতো তোর মায়, ওর কই। এরে বাবাজি, এরে, রাখো, খাড়াও, খাড়াও, খাড়াও। আমি না নি, তুমার লগে যাওয়া লাগবো। ইস! ওই যে স্যারে যে ইংলিশ তুমারে শিখাইরা, আর তুমি যে ইংরেজি কইরায়, ওটা আমি কিছু শিখমু রে বা। এ রে, আমার একটা কথা তুই বুঝলে না রে, লস্তাফির রে। কিতা, কিতা, ও স্যার, ইস, আমারে কিছু শিখাই দাও। No compromise. Compromise. দূরো, আব্বা আম্মায় তো মানতাও নায়, আর আব্বায় মানলেও আম্মায় জীবনেও মানতা নায়। আব্বায় মানিলিলে আব্বারে বুঝাইয়া কইলে আম্মারে এমনেউ বুঝাইয়া কইবা। আম্মারে যে ফল্লাখানো বুঝানি লাগবে। গ্রাম কত সুন্দর, কত ভালা। এরে, এরে, তুমরা কই যাও? কিতা বা, ইলা সামনে আইয়া ফাল মারি উঠলায় কেনে? ফাল মারমু না নি? রাস্তাঘাটো বারাইলে আমারে কইয়া বারাইবা। আর না কুনবায় বিপদ আপদ ঘটতে পারে না নি? আমরার কুনু বিপদ আপদ ঘটলে আমরার মা বাপে দেখবা, তুমি দেখার কে? ও no seat man, আমি কেউ না অইলে কিতা অইবো? গাঁওর মানুষ তো। অউ যে তুমি তাইন আটরায়, আস্তা যুদি কেউ আতো ধরিলায়, তখন বিচার কার গেছে আইবো? অইছে, আমারে আর সাক্ষী বানানি লাগতো নায়, আপনে যেবায় আইছইন অবায় যাইনগি। আমি তো অবায় আইছি, কুন সময় তুমরা আইতায়, কুন সময় তুমরার লগে মাততাম, কুন সময় তুমরারে দেখতাম। আমরার এদিকে তুমার কিতা লাভ? কুনু লাভ আছে নি কই? আমরার লগে কিতা তুমার কুনু দরকার নি? দরকার অইলে কও। দরকার আছে দেখিও তো অত সময় থাকি উবাই রইছি। তুমরা কুন সময় বারইতায় আর আমার ভিতরর কথাখান কইতাম। আমি তো 2 মাস পরে যাইরামগি, ওই যে তুমরা যেখানো থাকো অখানো। গেলে তো বালা, কার মাধ্যমে যাইরা, কিলান যাইরা? মাধ্যম উধ্যম ঠিক করছি না, 2-3 মাস ক্লাস করমু, ক্লাস করার পরে যে কিতা ভিসায় যায় না নি, স্টুডেন্ট ভিসায়, পরে ফ্লাইং টু বিমান। রাইট ইংলিশ যুদি না কইতে পারো, রং ইংলিশ কইও না। বুঝলাম না, আমারে লইয়া কিতা খাউরি খাইরায় নি? আমি রং ইংলিশ কুন সময় কইলাম? আর চাইলে কুনুদিন রং করি না, অল টাইম রাইটর উপরে চলেন। আমি তো বেইমানও কইলাম। তুমি রং কইরায় কি রাইট কইরায়, অন্য কেউর কান্দাত গিয়া কও, কইয়া বুঝিয়া দেখো তুমি কিতা কইরায়। আর অউ যে কইরা যাইতায়, আগে 2-3 মাস ক্লাস করো, করিয়া হনো গিয়া পরে জানাইও। আমি আবারও বুঝলাম না, তুমরা তো রীতিমতো আমারে ইনসাল্ট করলায়। আর আরশ আলী এমনেউ যাইবা না, আরশ আলীরে কেউ আটকাইতে পারতা না। আর তুমরা তো চাও না যে গাঁওর একজন মানুষ লন্ডন যাক, ইতাও আমি বুঝলাম। তবে আরশ আলীয়ে গিয়া দেখাইবা। আমরা তুমারে হিংসা কররাম না, আগে যাইও, গিয়া আরলে হনো দেখা অইবো। এই, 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 তুমরা কই যাইরায়? গাঁও চক্করো যাইরাম। আমারে লগে নেও, আমি তো বালা বালা জিনিস চিনি, সবখানো লইয়া যাইমু, সব জাগা ঘুরাইয়া দেখাইমু। আমরাও চিনি, আমরা একলা একলাও যাইতাম পারমু, তুমার যাওয়া লাগতো নায়। আমারে তো পুরা বেইজ্জত করিল। তুই তো দেখছস না। আচ্ছা, আগে লন্ডন যাই, বাদে দেখি। আরে, ও স্যার, আমারে নানি একটু আংরেজি মাততে দেইন জানো, বুঝছইন নানি? গাঁওর মানষে জানতে অইবো নানি, 2টা মাস আমি আংরেজি প্রশিক্ষণ নিছি। Something is better than nothing. অন্তত দুনিয়াত আর কিচ্ছু অউক আর না অউক, ইংরেজির লগে, মানে খাস আংরেজির লগে নো কম্প্রোমাইজ। ওই, ওই, আমারে একটু মাততে দিও ইংলিশ, বুঝছো নি? ও জি, আমি একটা জিনিস বুঝলাম না বা, আমার অউ মারমার কার্ডো আমার ছবি নাই ভাই, ইগু কার ছবি? তুমি দেখি আমারে কুনতা কও না, দেখো ভাই, দেখিয়া ইস রে, কও। রাখি দে রে বা বেগো, এরে, something is better than nothing. কইছি নু ইখান বারবার কইতা না। ঠিক আমার না কইতে মানষে হুনবো কিলা আমি যে ইংরেজি? ইংরেজির মধ্যে নো করবো মাই। ওই, ওই। বুঝলাম না রে বাবা, যে দেখতায় আমার মারমার কার্ডো কার ছবি ভাই। আমি তুমারে বারবার কইরাম, আমার কথা হুনো না কিতা লাগি? ই মারমার কার্ড ইগু আমার নায়। অউ তো ফটো, অউ ফটো ইগু আমার নায়, মকতছরর ফটো নায় রে বাবা। কিতা বা ইংরেজি মাস্টার? কিতা অইলো? বেহুশ অই গেলে নি? নো কর্মমাইজ, নাইস বিউটিফুল। ওই, ওই, নাইস ফুল, নাইস ফুল, নাইস। এরে, কিতা গো, তুমরা বালা নি? Something is better than nothing. কিতা বা চাচা, ইতা ইংরেজি আপনারে কে হিকাইছে? কে হিকাইতো? আমার ইংরেজি মাস্টার। অউ দেখো, তাইন আমারে হিকাইছইন। আরো বউত ইংরেজি জানি, আস্তে আস্তে শুরু করমু। তুমরা অনো আইমু, আইমু আমি। ওই আমরার বাড়িত আইয়ইন, আইয়া আব্বার লগে গফ করিয়া যাইবানে। হায় রে মাই, তুমরার বাড়ির কথা টানোস কেনে? তুমরার বাড়ির কথা কইরাম না। অউ যে তুমরা থাকো লন্ডন, অউ লন্ডনর কথা কইরাম। আমার বউর বইনে কইছে, আমি যুদি ইংরেজি বালা করি হিকতাম পারি, তে আমারে নিবোগি। আর আমারে যুদি নেয়গি, বুঝছো না নি, আমার ফুয়া, আমার বউ, বুঝছো না নি, এরারে আমি টানি নিতাম পারমু। এরে বাবাজি, আমারে কিলা টানবায় কও চাইন? আমার মারমার কার্ডো আমার ছবি নাই। অখন আমার ছবি যখন মারমার কার্ডো নাই, তে আমারে তুমি বিদেশ নিবায় কিলা কও চাইন? ইস রে মকতছর, কিতার লাগি তুই যে ইতা মাতরে? ই something is better than nothing. এরে, কইতাম আছলাম মাস্টার কইছে নি? নো কর্মমাইজ, আপনারে আমি বারবার কইছি যেখানে সেখানে এই ইংরেজিটা মারতা না। মাস্টররও ইংলিশ ঠিক নায়, আবার ছাত্রয় কিলা ইংলিশ ঠিক কইলিবা? No insulting, no কর্মমাইজ। কারণ আমি নয়া ইংলিশ শিখছি না। আমি ইংরেজি শিখতে গিয়া আমি মনো করইন আপনারা যেই দেশো থাকইন, আমি বাকিংহাম 10 দিন, লাইটন 10 দিন, বাকিংহাম থাকি গেলাম কডিফ, কডিফ থাকি east London, east London, অউ তো তাইন কইলে আমারে ইংরেজি হিকাইতা, তাইন হউ দেশো যাইতা। অউ হিকাইলাম, নো কর্মমাইজ। সিটির নাম আপনে ঠিক মতো কইতে পাররা না, আবার কইরা থাকিয়া আইছইন। কিজাত থাকিয়া আইছইন, ইটা আমরা বালা করি বুঝরাম। ও বা ইংরেজি মাস্টার, আমার গেছে লাগের রে বউ, তুমার মাতো তারা ভুল ধরিলিছে। নো কর্মমাইজ, কারণ তারার গরমারর লগে আমরার গরমারর ঝামেলা আছে। আইউক্কা, আমরা কুনানো যাইতাম আছলাম, যাইগি। এরে শান, অনুভব, আমার দরকার আছে। ইস রে বাবা। এরে, এরে, তুমরা অগু দেখো চাইন আমার মারমার কার্ড অগু। অউ যে ছবিটা, হ্যাঁ, ই ছবি কিতা আমার ছবি নি? দেখো, আমার গলাত তাবিজ আছে, ই ছবির মাঝে তাবিজ নাই। না, না, ছবিত তো মিলের না। ইনো তো লেখা আছে মকতছর। আপনার নাম কিতা মকতছর নায় নি? ও, ওই, ওই, আমার নাম তো মকতছর, অইলেও ছবি তো মিলের না। নো কর্মমাইজ। It's something is better than nothing. তোর একটা 5 বছর আগর ছবি, তে অখন তুই মিলাইবে কিলা? হায় রে মকতছর, তোরে লইয়া আমি এক সার্কাসর মাঝে পড়ি গেছি। নো কর্মমাইজ, আপাতত আমরা যেই জাগাত রওয়ানা দিছি, অউ জাগাত যাই। ওই, ওই, something is better than nothing. Are you mad? কিতা কইলো? না, কইছে বালা থাকতাম, শুভ থাকতাম, যেনো থাকতাম, বালা থাকতাম, অউ কথা কইলো। ওই, আইও রে বাবা। আইও, আইও। ছবি মিলাই। আমার মারমার কার্ড তুমি ঠিক করি দেও। তুই যুদি থাকস ই বাড়ি, তে আমি অলি থাকরা নায় না। এ, তুই অলি থাকতে আর না থাকতে কিতা? যুদুন তুই থাকস, আমি থাকতাম না। তুই থাকতে নায় না, আর নাইলে আমি থাকতাম। দুইটা তো একটা। আমি থাকমু, তুই যা, যাগি। তুই যাগি, তুই যাগি। আমি যাইতাম পারতাম নায়, তুমার কথায় ইনো আইছি না। আমারে ভাইসাবে কইছইন, এর লাগি ভাইসাবর আদেশে আমি আদেশ পালন করমু। ভাইসাবে আমারে রাখছইন, আমি থাকমু, তুই যা। এই, ভাইসাবে তো দুইগুরে রাখছইন। তে তুই দেখা যায় যে বাটে মাতস, বুঝা যায় কি কাম তোর ভাই। বুঝছি, বুঝছি। মুখ বন্ধ করো, মুখ বন্ধ করো। তুমার তান ই যে অবস্থা লাগাইছো আমার বাড়িত, তুমার তান দুইজনর মাঝে কেউরে লাগতো নায়। খাইছত নি? অখন কুনুগুর জাগা নাই। থাক। আমার তো জাগা নাই, তে তুই থাক। ভাইসাব, এ আটে আর অতা খায়, আর চিপা চাপাত গিয়া অতা খায়, বুঝছইন নি? তারে রাখতা কিতা? তারে রাখলে আখতা কুন সময় বাড়ি উড়ি বেচিয়া হে যাইবোগি, বুঝছইন নি? ভাইসাব, দয়া করি আমারে রাখিলাউক্কা, বুঝছইন নি? আমি তো আর ইতা করতাম না। ইকটা আমার একটা বদ অভ্যাস। তুমি কিতা ওরে কইতাম নি? কে কিতা কররায়, সব আমার জানা আছে। আমার কানো কিন্তু আয় হকলতা। হ্যাঁ? তুই যে তারে দুষরে খায়, আর তুই কিতা করস? তুই তো আমার বাড়িঘর থইয়া, খোলা মেলা হকলতা ফালাইয়া থইয়া, যেগুই 50 টেকার লোভ দেখাইলো, দৌড় দিলে। হিগুর গাছ কাটতে, হিগুর ডাল ফালাইতে, হিগুর হতা করতে, হতা করতে। আর যেগুই আবার 20 টেকা দিলো, হগুর পিছে দৌড়স। হেই, তোরে কিতার লাগি রাখছি আমি? ভাইসাব, আমি তো আপনে গেলেগি ঠিকঠাক মতো আপনার বাড়িঘর দেখিয়া রাখি। আর বেজার লাগে তো আমরা দুইগু একখান অইগেলে, হে বেজার লাগে, আমি বেজাল উজাল করি না। ভাইসাব, আপনারে একটা পরামর্শ দেই, আমার অখন মাথা ঠিক আছে, সবতা বাদ দিয়া, ইগুরে বিদায় করিয়া দিয়া, আমারে একলা দিয়া যাইনগি। হুনো অলি মিয়া আর ফুরুত মিয়া, দুইওজনরে কইরাম, আমি যুদি লন্ডন যাইগি আবার, আমার বাড়িঘর তালা মারা থাকবো, তবু তুমার তান লাখান নষ্টা বেটাইন্তর গেছে আমি দায়িত্ব দিয়া যাইতাম নায়। ক্লিয়ার? ভাইসাব রে বা, ইখানতা কইয়া আমারে বিদায় করিও না রে বা, ভাইসাব, আমারে রাখি দেও। যত ভাও ধরস, কামে আইতো নায়। ভাইসাবে ঘুরি ফিরি আমারেউ দিয়া যাইবা দায়িত্ব। আমি তো কইছি, কেউরে দিতাম নায়। আমার ঘর খালি থাকবো, তালা মারা থাকবো। যুদি তালা মারার বাদেও যুদি ডাকাতি অইযায়, শূন্যে কেউ তুলা মারি লইয়া যায়, তবু তুমরার লাখান মানষরে আমি রাখতাম নায়। স্যার, বাবা। ও ভাইসাব। খাইছত নি? থাকছত নি? থাকতে নি? থাক। বালা উচিল্লা থাক। খা বালা করি তুই। আমি বালা খাইছি না। তুই খাইছত নি? তুই খা বালা করি। এ রে, আমার মিজাজটা এমন খারাপ অইযার, খালি তুই মুরব্বি না অইতে, তে গাড়ির লামনি। এই, বুঝিয়া মাতরে নি? বালা অইলে খাইবে তুই। খা বালা করি, শান্তি থাক। এ, আমি কিতা খাইতাম? তুই তো আমারে হকলতা খাবাইছস। দুইগু যদি এক অইতাম না, তে তো ই বেজালটা লাগে না, আমারও চাকরি যায় না, তোরও চাকরি যায় না। ঠাটা বালাইছত তো, ঠাটা বালাইছত তো। এই, তুমরা কিতা লাগাইলে? এখনো গেছো না নি? হ্যাঁ? আমি একটু আইছি না, একটু। যাও, যাও, যাও। যা রে। ও বুয়াই, তুমি আমার কথাখান বুঝো রে গো বুয়াই, বুঝার চেষ্টা করো রে গো বুয়াই। তাইন যে কষ্ট করি রে গো বুয়াই, আংরেজি খানা শিখছইন রে গো বুয়াই। ও আর তুমার তো যদি বাকি থাকে রে গো বুয়াই, তুমি হদেশো গিয়া নায় ফুরাইবা না রে গো বুয়াই। আচ্ছা রে গো বুয়াই, চেষ্টা করো রে গো বুয়াই, চেষ্টা চালাইয়া যাও রে গো বুয়াই, খুব আশা করছইন যাইতা। এরে, বুয়াই লগে মাতো, আমি কথা বুঝিয়ার না। ওই লন্ডন, ও লন্ডনে বুঝছো নি বুয়াই আমারে আংরেজি শিখাইছে, আমি আংরেজি ভাষা কইতাম পারি। Something is better than nothing. Thank you, thank you. আমার মাস্টরে কিন্তু আমার সবতা গাঁও দেশর মানষেও কইছে, আমার আংরেজি অইগেছে, আমি আংরেজি শিখিলিছি। বুয়াই রে গো, এসে কলঙ্ক রটি দিবো। গাঁও দেশো আর চেয়ার মানষরেও কইছি, বুয়াই আমারে লন্ডন নিবা, আমার বউর। অখন ইখান যুদি হুনে তারা আমার আংরেজি অইছে না, তুমি যুদি কও তে তো আর মানিয়া নিতাম পাররাম না। আমারে মাস্টরে শিখাইছে, আমি মাস্টর রাখিয়া 2 মাস আমি টাউনো শহরো আছলাম, হিনো তো শিখছি শিখছি, গাঁও তো আরো শিখাইরাম, লগে লইয়া আইছি আমি মাস্টররে। এরে রে গো বুয়াই, অউ কথাখান তুমি কিলা কইলায়? গাঁও দেশো এমনে ছয় চাইর অইগেছে, মানষে খালি আমি লন্ডন যাইরাম গি। আমার বইনর বইনে নের গি আমারে, আর আমি ইংরেজি শিখছি, আর তুমি কও অখন আমি ওই যাইতাম পারতাম না, ইতা ইংরেজি অইতো নায়। ই দুখ আমি দেখাইতাম পারতাম নায় মানষরে। Hello, hello, hello. ও বাজি, আমার কাছে তো, আমি মইজিরে বুঝাইয়া কইরাম। ওই, ওই, ও ফুতফুতি ডাকের, তুই মাত্র মইজি। হ্যালো, ও মইজি, আমি মকতছর কইরাম। ফোন কাটি গেছে। ও, ও, টিং টিং করে। কিতা বা? ও ভাই দে, ও নে। যা করার তুই করলে আর তোর বইনে করলো। তুমরা আমারে এমন বাটে বেলার মাঝে ভাসাইয়া দিছো। আমি ইংরেজি শিখছি, কত টেকা নষ্ট করছি, কত পয়সা নষ্ট করছি। গাঁওত হামাইয়াও 300টা টেকা ও গুলামর ফুয়ায় মিছিলো মানুষ দিছে। বুড়ো মিয়া এমনে সাহেব। কর করে করে দিছে বাটিয়া। বুড়ো মিয়া সাহেব, no compromise। আমি আগে থাকিও আপনারে একটা জিনিস কইরাম, যে লন্ডন যায়গি, হে কুনুদিন চায় না দেশ থাকি আরোগু যাউক। কারণ এনো গেলেই যদি তারে টপকাইয়া বড় অই যায়গি, তে তারে সালাম দেওয়ার মানুষ পাইবো কই দেশো আইলে? অউ কারণে ভুলেও নেয় নাই। ওই, ওই, ইখান আমি বুঝিলিছি। তোর বইনে আমারে কিতার লাগি নিতা চার না, আমি অখন বুঝিলিছি। কারণ তোর বইনে জামাই আমার সামনে ইতা করতে পারতো নায়। কারণ বুড়ো মিয়া, ই দেশো নাম কাম সুনাম আছে। তবে আমি কিতা কই? বালা করি আংরেজি শিখবা, no compromise, no compromise, বালা করি আংরেজি শিখিয়া কুটা দি বাইঙ্গন পারবা না, বাইঙ্গন দি কুটা পারবা, নিজে লন্ডন যাইবা। অটাউ আমি দেখরাম, নিজর পায়ে খাড়া অইতাম অইবো। No compromise। ইয়ারে মকতছর, বুঝছত নি? আমি যাওয়া বাদে, বুঝছত নি? তুইও যাইবে। আর তোরে আংরেজি কিলা শিখানি লাগে, ইখান আমি তোরে দেখমু লন্ডন, বুঝছত নি? ভাতিজা, কও চাই no compromise। No compromise। No compromise। Nothing is better than nothing। Thank you, thank you. আচ্ছা, যাই হোক, ও বন্ধ রাখো। তোমরার ইংরেজি তো মোটামুটি আমি হুনছি, দেখছি। অখন village is beautiful। আমার নিজর চউখে একটু আটিয়া দেখি আই। গাঁওর মানষে কিলা আংরেজি শিখইন? No compromise। ভাতিজা, তুমার বয়স এমন কিচ্ছু অইছে না, don't bothering in বয়স, তুমার শিক্ষার অনেক সময় বাকি আছে। No compromise, beautiful village. I am visiting in village. আরে, তুমি গেলে কি অইবো কিলা? তুমি গিয়া যদি গাঁওর মানষরে হিকাইলাও আংরেজি, শেষে কত সমস্যার মাঝে পড়মু, গাঁওর মানষে জানিলিবো। তুমি যাইও না গাঁওত, তুমি অনো থাকো। No compromise, I am visiting in village. ও সাব, আমারে আপনার লগে কেন নৌকা? আমি আপনার লগে দরকার দেবো না। ভাতিজা মখতসর, two person not allowed, no compromise. নেওগি রে বা sub. No compromise. নেওগি রে বা। No compromise, no compromise. ইস রে, আমি দেখলাম, আমার চকুর সামনে দেখলাম, আইয়া বিপদ পড়ি যার। ই বেটা কিতা লাগি গাঁওত পাকানি যাইতো? ইয়া রে, তোর কারণে, তোর কারণে তোর বইনে মুখর উপরে না করি দিছে, আমারে লন্ডন নিত নায়। আমার অত টেকা নষ্ট, অত কিছু কষ্ট করিয়া দিন। ও ভাইসাব রে বা, আমরা দুইজনরে আল্লাহর রাস্তে মাফ করিলাও, আমরা আর মাইর করতাম না, মাতো না কেনে? ওই, ওই, আমরা আর মাইর করতাম না, আমরা মিলিয়া মিশা থাকমু। না, না, তুমরার কথার কুনু ঠিক নাই। না, খালি মাইর লাগাও। না, আমরা থাকমু। তারা যখন অত করি কইরা, মাফ করি দিলাও না তারারে। তুমি মাতিও না গো মাই, ইতায় বিলার তওবা করো। ও কত সময় বাদে ঠিক, আবার কত সময় বাদে লাগি যায়। ও আব্বা, তারারে যদি আপনে মাফ না করইন, তে বাড়ির দায়িত্ব কার গেছে দিয়া যাইবা? আর ইতা কে দেখবো আমরার বাড়িঘর? হুন গো মাই, ইতারে দায়িত্ব দেওয়ার থাকি না দেওয়া বালা। আমার বাড়িঘর তালা মারা থাকবো দরকার পড়লে। ও আব্বা, তারা যখন অত করি কর, তারারে মাফ করি দিলাও না কেনে শেষবারর লাখান, তারা আর ইতা করতো নায়। তুমরা যখন দুইওজনে অত করি কইরায়, আমি অউ লাস্ট বারর মতো মাফ করি দিলাম। এরে ফুরুত ভাই আর অলি চাচা, আব্বায় কিন্তু কইরা শেষবারর মতো মাফ করিয়া দিছইন, বুঝিয়া চলিও, আর ইলা মাইর করিও না। কিতা কইছি আমি? যদি আর ভুল করবায় আর লাগালাগি করবায় দুইওজনর মাঝে, তাইলে আমার বাড়ির সিটে ঘাটেও আর তুমাতানরে রাখতাম নায়। আমার বাড়ির দরজা তুমাতান লাগি চিরদিনর লাগি বন্ধ। ও ভাইসাব, খালি অখানটা কউক্কা, আমরারে মাফ করি দিছইন, আমরা আর লাগতাম না এখন। জি ভাই। লাগতা না তো? জি না। আচ্ছা যাও, মাফ করি দিলাম। ছাড়ো, পাও ছাড়ো। আমার দুইও ফুরির কথায় তুমাতানরে শেষবারর মতো মাফ করি দিলাম। যদি আর লাগালাগি করবায়, তাইলে কিন্তু খবর আছে। আর লাগালাগি। আমরা আর কুনু শয়তানি করতাম না, মিলিমিশি চলি, কাম কাজ করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে? আপনে কে? তাইন অইলা গিয়া বুরু মিয়ার আংরেজি master. G, I am no compromise. I am in the বুরু মিয়ার বাড়ি teaching English in my, you are fine. আপনে যদি সঠিক ইংলিশ না কইতে পারইন, তে মানুষর সামনে কেনে ভুল ইংলিশ কইন? না, না, ভুল কই কইলাম? আমি তো সঠিক কইলাম। I am fine, I am fine. ও, তুমরা ভালা আছো নি? ও তো খুব সুন্দর বাংলা কইছইন। অলাখান সব সময় বাংলা কইবা। আমরা ভালা আছি। আর আপনে ভুল ইংলিশ কইবা না। I am this আংরেজি মাস্টর, সব সময় তো আমার আংরেজির উপরে থাকা লাগে, যার কারণে কথায় কথায় no compromise. আচ্ছা, আপনে আমার বাড়িত কিতা লাগি আইছইন অখান কউক্কা? আমি আইছলাম অবশ্য একটা ভালা উদ্দেশ্যে, বুরু মিয়া কইলা আপনার লগে একটা আলাপ করতাম। অউ মনে করি যে এইনো আলাপ না করিয়া যদি আপনার লগে আমি ঘরো আলাপ করতাম পারতাম, তে সুবিধা অইবো, no compromise. তখন কও, আমার লগে তুমার কিতা কাম? না, জরুরি একটা আলাপ আছে। ঘরো বইয়া আলাপ করলে জিনিসটা ভালা। ঘরো? জি। কিতা রে? আমার গেছে ভাইসাব সুবিধা মনে অয়। আপনে দেখউক্কা কিতা করতা। No compromise. আলাপ করলে ভালা। আচ্ছা, এক কাম করউক্কা, আউক্কা আমার লগে। জি। আচ্ছা, আমরা একটু চা দেই। জি, আচ্ছা। Two, two, two. হায় রে হায়, হায় রে হায়, বুরু মিয়ার অতটা টেকা, অতটা টেকা বুরু মিয়ার গেলা। বুরু মিয়ার টেকাও গেলা, শ্রমও গেলা, দুইটা মাস খানোখা গেল। আর বাড়িত আইয়া পানি খাইলো অইন্য মানষে। ও আজি, ও, অতা চিন্তা করো না। ও আমার নানার গাড়ি, ওগুর কিতা করতায় অখান কউক্কা। আমার জমি তো এখনো মিলের না। এ লতা পীরর ফুয়া, তুই তোর মার মার কান মিলাইতে পাররে না, আর আমি ভবিষ্যৎ মিলাইতাম পাররাম না। অনর মাঝে লাড্ডু অইগেছি আমি। অতটা টেকা খরচ করিয়া টাউন থাকি আমি আংরেজি শিখাইতো করি আমি মাস্টর আনছি, দুইটা মাস হনো থাকছি, দুই মাস থাকিয়া আমি ইংরেজি, আংরেজি সবতা শিখছি। হি? আর আমার বাড়িত আইয়া অইন্য মানষে পানি খাইছে দুই মাস। তুই বুঝরে নি? আমার কুন্তাউ অইছে না। আমি হউ চিন্তায় আমি মরি যিরাম। আর তুই কইরে তোর কার্ড মিলাইতে। সবতা, সব বেড়া লাগাইছে তোর মায়। তোর মায় আমারে জ্বালাইয়া আংরা করিলিছে, আর তাইর বইনে আমারে বুঝি লন্ডন নিত নায়। ই? এরে, খালি আমারে দুষিও না, আমার বইনরে দুষিও না, ভালা করি ইংরেজি কও। ওই, ওই, আমি ইংরেজি জানি না। আমার মাস্টর, আমার মাস্টর গেল কই? মাস্টরে আমারে কত ইংরেজি শিখাইছে। তোমার মাস্টার অউ নাও, তোমার আংরেজি মাস্টার অউ লইয়া আইছি। কিতা বিষয়? নো কর্মমাইজ। এ বেটা, আমার মাস্টাররে কিলা ধরছো তুমরা? এ রে, কর্মমাইজ মারাইও না, এমন কর্মমাইজ মারাইমু ঠিক করাই দিমু। কিতা রে ফুরুত? কিতা আমার মাস্টারর লগে রংবাজির মাত মাতো? Something is better than nothing. ভাইসাব, জিও, কিতা অইছে? তোমার ইংরেজি মাস্টার থুক্কু, আংরেজি মাস্টার যে আনছো, ইংরেজি তো কুন্তাউ জানে না। আর হে যে ঘটনা ঘটাইছে। কিতা করছে আমার মাস্টারে দেখি বাইন্দা লইয়া আইলা? কিতা করছে, হুনতায় নি? কিতা কইছে? সবার সামনে তো কওয়া যাইত নায়। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও মাস্টার, অউ কথাখান তুমি কিলা কইলায়? নো কর্মমাইজ, আমি এমন খারাপর কিচ্ছু তো দেখি না। আমি এমন কিতা কইলাম? মোবাইলো আমি দেখছি, বেটাইন্তে বেটিন্তে কি হাসি মুখে ই কথাটা কয়। অউ আমি হাসি মুখে তারারে কথা কইলাইছি। ইখান তো খারাপ কুন্তা নায়, নো কর্মমাইজ। ওই, ওই, এমন দেওয়া দিলায় তুমি, বুঝছো না নি? ই দেওয়ায় মান সম্মান লইয়া আমার টান দিছে। এক দেশর বুলি আর এক দেশর গালি, বুঝছো না নি? সব জাগাত তো সবটা কইতে নাই, আমার ইজ্জতটা যাওয়াইলায়। এরে, আমি ও জি, ও কিতা কইছইন, কিতা কইছইন? রন আমারে কও বা। সবটা তুই হুনা লাগতো নায়। তুই তোর মারমার কার্ড লইয়া থাক, আর আমি আমার মাস্টাররে লইয়া থাকি। তুমি যে আমার ইজ্জতরে ফামচাট করলায়, আমি যত ইংলিশ শিখছিলাম, সব ইংলিশ এখানো গুড়া করিলিলায় অউ সামান্য এক কথা দিয়া। নো কর্মমাইজ। Something is better than nothing. বুঝতাম পারলাম আমি, আমি তো বুঝতাম পারলাম ই ইংরেজি কইলে তো সমস্যার মাঝে পড়বো। ও বুরু মিয়া, তুমি যে ইংরেজি মাস্টার রাখছো, ইংরেজির আগাগুড়া কুন্তাউ জানে না। আর তোমারে কইরাম, ইংরেজি যদি মানষরে হিকাইতায় তুমি মাততায় চাও, তে বালা করি ইংরেজি স্কুলো গিয়া ইংরেজি হিকিয়া সঠিকভাবে তারপরে আইয়া ইংরেজি মাতিও, ইংরেজি মাস্টার অইও। জি অয়, ঠিক কইছইন। আমি তেমন একটা ইংরেজি জানি না, আমার ভুল অইছে, মাফ করি দিলাইন যান। আমার ইংরেজি হিকা দরকার, নাইলে আমারও লস, যারে হিকাইমু তারও লস। আমারে মাফ করি দিলাইন যান। ওই, ওই, মাফ করি দিলাইতাম। হায় রে আংরেজি মাস্টার রে বা, তুই আমারে আংরেজি এমন বাটে হিকাইছস, ইতা কুনু কামো অখন লাগের না। হুনো, হুনো, আংরেজি নায়, শব্দটা অইলো ইংরেজি মাস্টার। হে আংরেজি লাগাইলা কেনে? অখানউ আমি কইরাম, না, ইংরেজি মাস্টার, ইংরেজি মাস্টার, আংরেজি মাস্টার নায়।